อนุรักษ์ไว้เรื่องของภาษา เจิญมวลประชาตกเหนือออกใต้ เฮามาปะกั๋นตุ๊กวันหื้อได้ เวลา 5 หั้นโมงเย็น เปิดวิทยุเฟซบุ๊กหื้อหัน เน่อจี๋บานเย็นหน่อเน่า มีหลายเลิศรสบทถ้วนกวนเก๋า จวนหื้อละเมาเอาใจ๋บ่น้อย ตังโลกตังธรรมลำนำจ๋าถ้อย มีหลายลีลาสาระ สิริธรรมกำเมืองเอิ้นจ๋าวาทะ สดับกั๋นได้เนินนาย อาตมาข้านั้นจักได้ขยาย ข้อความบรรยายมดใสเป่งป้อย เจิญฟังตะตั๋วเจ้าบัวกาบสร้อย บ่หื้อเสียอันเวลา ขอเจิญฟังไปก่อนแหละนายเฮย ยกมือ 10 นิ้วถวายความนอบน้อมต่อพระรัตนตรัย ถวายความเคารพมายังพระมหาเถระ พระเถรานุเถระครูบาอาจ๋ารย์เจ้า ขอเจริญปอนมายังศรัทธาท่านผู้ฟัง พุทธศาสนิกชนคนดีทุกท่าน ตี้ได้ติดต๋ามรับชมรับฟังรายก๋านสิริธรรมกำเมือง โดยอาตมาพระครูสิริธรรมบัณฑิต นะ ได้นำรายก๋านสิริธรรมกำเมืองมาสู่ท่านผู้ฟัง ปกติก็วันอื่นๆ ในเวลา 5 โมงแลงถึง 6 โมงแลง ส่วนทุกวันพัด นะ วันพฤหัสบดีของทุก นะ วัน ทุกสัปดาห์ ก็จะมาปบกั๋นในเวลาตั้งแต่ 4 โมงแลงเป๋นต้นไป นะ จ๋นถึง 6 โมงแลง นะ ในช่วงตี้นึ่งนี้ก็จะได้นำเสนอธรรมนิยายปื้นบ้านล้านนา นะ โดย นะ เป๋นเสียงของพระเดชพระคุณหลวงพ่อพระครูอุดมสิริทัศน์ เจ้าคณะตำบลทุ่งฝาย เจ้าอาวาสวัดศรีภูมิมาต้าส้มป่อยเนอะ นะ ก็จะได้นำเสนอเรื่องสุวรรณพรหมมาผูกตี้สาม นะ วันนี้จะได้นำเสนอผูกตี้สาม ก็ นะ หลวงป้อได้อัดเสียงยาวประมาณ 46 นาที ก็จะบ่หื้อเป๋นก๋านเสียเวลาเนาะ ก็ต้องขอกราบขอบพระคุณ นะ ในเมตตาธรรมของ นะ คลื่นสีขาวเพื่อชาวประชา ท่านอาจารย์พระครูอภิวัฒนวิกรม ผู้อำนวยการสถานีวิทยุ นะ ตี้ได้ นะ ลิงก์สัญญาณ นะ หื้อเวลารายก๋านสิริธรรมกำเมืองตั้งแต่ 4 โมงแลงเป๋นต้นไป และก็คลื่นวัดฝายหิน นะ ของท่านอาจารย์พระครูสมุ นะ วิศวัตรวรกิจโจ เนาะ ตี้ได้ลิงก์สัญญาณหื้อศรัทธาตังเจียงใหม่ และก็จังหวัดใก้เคียงได้รับชมรับฟังไปพร้อมกั๋น เอาละ บ่หื้อเป๋นก๋านเสียเวลาเนอะ ก็ขอเจิญท่านตังหลายได้ติดต๋ามรับฟังสุวรรณพรหมมาผูกตี้สาม ณ โอกาสบัดนี้เน่อ ขอนอบน้อมต่อคุณพระแก้วเจ้าสามประก๋าน อันมีพระพุทธเจ้า พระธรรม พระสงฆ์ อันเป๋นตี้เคารพนับถือของเฮาจาวพุทธทุกผู้ทุกคน ขอกราบคารวะนมัสการต่อพระเถรานุเถระ ครูบาอาจ๋ารย์ตี้เคารพทุกท่านทุกองค์ทุกต๋น พร้อมกั๋นนี้ก็ขอเจริญสุขต่อศรัทธาสาธุชนท่านผู้ฟังทุกผู้ทุกท่าน วันนี้ก็ได้ปะกั๋น ก็หลายวันเนาะ ผ่านมาปี๋ใหม่นี่ก็มีความบ่สะดวกอยู่หลายอย่าง จาใดก็คงได้รับก๋านอภัย วันนี้ก็มาปบมาปะกั๋น ก็จะได้แสดงธรรมกั๋นต่อ หรือว่าจะได้เตสน์ธรรม อันเป๋นมรดกธรรมปื้นเมือง เป๋นธรรมนิทานเรื่องสุวรรณพรหมมา วันนี้ก็จะมาเตสน์ผูกตี้สาม ผูกตี้แล้วเนาะ ก็ขอทบทวนโดยย่อๆ ว่า มีป้อจายหนุ่มคนนึ่ง มีความปรารถนาในอันตี้อยากจะได้แฟน หรือว่าอยากจะได้เมียสักคนกับเปิ้นอี้นะ เซาะหาแต๊เน่อ ก็บ่มีใผ ในอันตี้จะมาชอบมาฮักมา จะเอาไปเป๋นผัว เป๋นกู้เป๋นกิม จึงทำหื้อบ่ใค่สบายใจ๋ว่า เอ๊ะ เฮานี่มันจาใดน้อ หน้าต๋าก็ดีอยู่นา แต่ว่าจาใดบ่มีใผมาชอบมาหม มาฮักในตั๋วของตนเอง ก็เกิดความน้อยเนื้อต่ำใจ๋อยู่เหมือนกั๋นแหละ แต่ก็บ่ท้อถอย ผลตี้สุดมาก็กึ๊ดว่า เออ บ้านนี้เมืองเฮานี่นะ เซาะหาใผมันตึงบ่มี บ่ว่าสาวแก่ สาวเฒ่า แม่ฮ้าง แม่ม่ายก็บ่มี มาติดกับตั๋วกับตนของเฮา ก็จึงอยากจะไปบ้านอื่น ก็จึงขออนุญาตจากป้อจากแม่ว่า กระผมอะ อยู่นี่เซาะหาเมียก็บ่ได้ อยากจะไปตี้อื่น ก็บ่ฮู้ว่าตี้อื่นจะมีกู้มีกิม หรือมีใผคนใดตี้จะชอบอยากได้ผมก่อจาอย่างใดนะ ก็อยากจะขออนุญาตจากป้อจากแม่ เออ ป้อแม่ก็บ่อยากจะหื้อไปเนาะ แต่ก็ถูกรบเร้าอยู่ ก็จ๋นตี้สุดมาก็ปล่อยหื้อเจ้า เขาจื้อว่าสุญโญนะ จื้อว่าสุญโญ ฟังจื้อก็ฮู้แล้ว สุญโญ สุญญะเนี่ย มันน่าจะแปลว่าคนเปล่า ก็คือว่าเกิดมาแล้วเนี่ย หาแม่ญ่ายแม่ญิงสักคนเป๋นกู้เป๋นกิมก็บ่มี ก็จึงเป๋นคนตี้ว่าไร้แฟน เป๋นคนหาแฟนบ่ได้ ก็เมื่ออนุญาตแล้ว ตั๋วเองก็เดินไป โอ้ ใจ๊เวลาแรมแน่นกั๋นเด้อ แรมวัน เกือบจะเป๋นเกิ่งเดือนแล้วก็ทะลุเข้าป่าเข้าจอง เข้าป่าเข้าดง ไปเถิงปู๊น ป่าเดิกเซิกใหญ่ ไปปะใส่พระท่านฤๅษี ท่านฤๅษีก็เข้าไปกราบ ไปสอบ ไปถาม แสดงความเคารพคารวะ ท่านฤๅษีก็หันอย่างอั้นก็ถามว่า โอ้ จาใดนี่ หลงตางมา มาตางนี้ก็ว่าจาใด หรือว่ามีความประสงค์อยากจะมาประพฤติปฏิบัติอยู่กับป้อฤๅษีก็ว่าอย่างอั้นนะ แต่เจ้าสุญโญคนนี้ก็ว่า เออ ข้าพเจ้าเนี่ยก็หลง แต่ว่าหลงก็หลงแล้วนะ ก็คือว่าอยู่ตี้บ้านอยากจะได้พบได้แฟนสักคนนึ่งก็หาบ่ได้ ก็หาบ่ได้ ก็จึงลาป้อลาแม่เปื้อจะไปหาตี้อื่น บ้านอื่นเมืองอื่น ก็บ่ฮู้มันหลงมันหลำมาปะเสียต้านเศรษฐี ต้านฤๅษี ต้านฤๅษี เออ ต้านเศรษฐีก็ว่า เออ ดีละนะ มาเถิงนี่ก็มาอยู่กับป้อฤๅษีเนาะ อยู่ป่าอยู่ดง ทำจิตใจ๋หื้อสงบ บ่ต้องไปสนอกสนใจ๋หยังกับเรื่องอย่างอั้นอย่างอี้นะ ก็อยู่ไป อยู่ไปอย่างอั้นน่ะนะ ก็ปฏิบัติปัดปูต้านเจ้าฤๅษีมานะ ต้านเจ้าฤๅษีก็หันว่า เออ ป้อจายคนนี้เขาก็มีความดีอยู่ ก็คือจ้วยอะหยังต่ออะหยัง อุปัฏฐากเซาะหาหัวมันลูกไม้ ปัดกวาดเผี้ยว ล้างถ้วยล้างจานอะหยังหื้อนะ ก็ทำหื้อต้านบรรเทาตรงนี้ไป ต้านก็หันอกหันใจ๋ ก็เลยอยากจะหื้ออะหยังสักอย่างนึ่ง เพราะว่าต้านฤๅษีนี่ ต้านก็ได้ของวิเศษสืบทอดมาจากปู่ย่าต๋าทวดมา คือว่ามีไม้สีฟันอยู่อันนึ่ง ถ้าต้องก๋านประสงค์อยากจะได้อะหยังอย่างใดนี่ก็สามารถจะปรารถนาได้ต๋ามวัตถุประสงค์ของก๋านกึ๊ดก๋านคิดของตั๋วเอง ในอันตี้จะได้ตรงนั้นอยู่ ตรงนั้นอยู่ ตี้สุดมา จายคนนี้ หรือว่าหนุ่มสุญโญคนเนี้ย ก็ได้ฮับไม้สีฟัน ซึ่งเปิ้นก็บอกวิธีว่าถ้าต้องก๋านอยากจะได้อะหยัง ก็เอาไม้สีฟันเนี่ยนะ ฟันแป๋ง แป๋งเข้าไป ในเมื่อน้ำลายมันฟุ้มเนาะ มันไว้น้ำฟุ้มปากหรือน้ำลายมันมี ก็ถมไปหาอันก้อนหินก้อนดิน โดยเฉพาะก็ก้อนผาใหญ่ๆ ก็ไปถมไปขากลงตรงนั้น ก็จะปรากฏในสิ่งตี้เฮาต้องก๋านและประสงค์ ไอ้หนุ่มคนนี้ก็ทำอย่างปออานฤๅษีบอก ทำไปสีฝันใก้ๆ กับผา ใก้ๆ กับผา ก็พอสีไปสีมา ก็มีน้ำลมน้ำลายออกมาเต็มปาก ก็ปูดลงไป ถมลงไปตี้ก้อนหินก้อนผา ปรากฏว่ามีร่างของป้อจายหนุ่มมาปรากฏขึ้นมาเป๋นตั๋วเป๋นต๋น เจ้าก็เลยรีบไปโดยความดีใจ๋ ไปลูบไปไล้ โอ๊ย พอลูบไปลูบมาเหอะ ป้อจายตี้เป๋นตั๋วเป๋นต๋นกลับหายไป ก็ทำหื้อไอ้สุญโญคนนี้เกิดความอัศจรรย์ว่ามันเป๋นไปได้อย่างใด ว่าบุคคลตี้ตั๋วเอง หรือปรากฏออกมานั้นน่ะ ได้กลับหายไปได้อย่างฉับพลันทันด่วน ก็มีความสงสัย ก็จึงเข้าไปหาต้านฤๅษีอีก ถาม ฤๅษีก็เลยบอกว่า เออ ต้องทำอย่างนี้ ถ้าอยากจะได้นะ ถ้าอยากจะได้ก็อธิษฐานปรารถนาหื้อกับตั๋วกับต๋น อยากจะได้อะหยังอย่างใด โดยเฉพาะก็แม่ย่าแม่ญิงตี้ต๋นเองมีความประสงค์มาตั้งแต่ก่อนแต่หลังนั้นน่ะ ก็ทำโดยหื้อแม่ญิงเน่อนะว่า โดยหื้อแม่ญิงคนเฒ่าคนเฒ่าเนี่ย บ่เฒ่าจ๋นเกินไปนะ ไปกระทำแตน เสร็จแล้วก็เมื่อสีฟันลงไปก็ทำเหมือนเดิมนั่นแหละนะ ก็คายน้ำลายตี้แป๋งออกมานั่นน่ะ ใส่ก้อนผาก้อนหิน มันก็จะปรากฏออกมาเป๋นแม่ย่าแม่ญิง เมื่อเจ้าทราบอย่างอี้เนาะ ก็ไปกระทำ ก็ยังบ่ได้กระทำเตื้อ ก็อยู่ปฏิบัติต้านฤๅษีมาโดยตลอดนะ มาโดยตลอด จ๋นตี้สุดมาต้านฤๅษีต้านก็เถิงแก่กรรม คือต๋ายไป คือต๋ายไป เจ้าสุญโญสุญญะเนี่ยก็เลิกซากทรงสักการ คือเผาศพของต้านฤๅษีเป๋นตี้เรียบร้อย แล้วก็กึ๊ดเติงหาตังบ้าน หาป้อหาแม่ ก็อยากจะเดินตางกลับไปบ้านนะ กลับไปบ้าน ก็ระหว่างก๋านเดินตางเนี่ย เขาก็เข้าป่าเข้าดงอยู่แล้ว ก็ไปปะใส่ราชสีห์ ปัจจสีห์เฒ่าตั๋วนึ่งมันนอนหลับอยู่ ก็ด้วยเหตุใดก็บ่ทราบ จะเป๋นเพราะอดีตตนตั๋วเอง หรือว่าเรื่องกรรมเก่ายังติดต๋ามมา เพราะว่าเจ้าสุญโญหันฤๅษีเฒ่านะ ฤๅษีเฒ่าตั๋วแม่นอนอยู่ ก็เกิดอารมณ์ทางเพศเกิดขึ้นนะ ก็เลยเข้าไปเสพ ก็เลยเข้าไปเสพเมถุนเพศสัมพันธ์กับราชสีห์ ราชสีห์ก็สะดุ้งเนาะ ตกอกตกใจ๋ ก็เปล่งเสียงดังสนั่นทั่วป่าทั่วดงนะ ทำเสียงตี้เปล่งออกมาเนี่ย ทำหื้อเจ้าหนุ่มสุญโญคนนี้เนี่ยบ่สามารถจับ คือแก้วหูเนี่ย ได้ยินเสียงก็บ่สามารถตี้จะอดกลั้น หรือป้องกั๋นเสียงของราชสีห์ได้นะ ทำหื้อแก้วหูแตก ผลตี้สุดก็ต๋ายลงไปนะ ตี้หั้น ต๋ายไปในหั้น ทีนี้ก็มากล่าวเถิงว่า มากล่าวเถิงครอบครัวของเศรษฐีแถมครอบครัวนึ่ง เปิ้นก็มีลูกมีเต้าอยู่สองคน ลูกสาวนะ คือสาวคนตี้นึ่งจื้อว่าสุจดา แถมคนก็จื้ออมราผู้น้อง แม่ญิงตี้จื้อสุจดา จื้อสุจดา ความจริงก็มีความหมายว่าผู้เกิดมาดี แต่ว่านิสัยใจ๋คอกิริยาอะหยังตังหลายต่างๆ ความประพฤติพฤติกรรมก็บ่ใค่จะดีเต้าใดนะ บ่ดีเต้าใด บ่เป๋นตี้ไว้วางใจ๋ ชอบชู้ ชู้สาวอะหยังเหล่านี้ล่ะนะ บ่ใค่อยู่บ้านอยู่จ้อง บ่ใค่ปัดกวาดเผี้ยว ทำหน้าตี้หื้อเรียบร้อย ส่วนผู้น้องอำมาลานี่ก็เป๋นคนตี้ โอ้ กิริยามารยาทนี่ ใผหันก็ชม ใผหันก็ชอบ มีความประพฤติกิริยาอาก๋าน ก๋านอู้ก๋านจ๋า ทักทายปราศรัยอะหยังนี่นะ ทำหื้อคนฮักคนหอม หรือว่าสร้างเสน่ห์หื้อกับตนเอง วันนึ่งต้านเศรษฐีผู้ป้อเนี่ย ก็สั่งลูกเอาไว้ว่า เออ วันนี้ป้อจะไปเยี่ยมบ้านเยี่ยมจ้องก่อนเด้อ อยู่ปู๊นในว่านในเมืองปู๊นนะ ก็ฝากหื้อลูกดูแลกั๋นนะ ทรัพย์สินเงินทองตี้มีอยู่ก็จะได้เอาไปจ่าย เอาไปแลกเปลี่ยนซื้ออะหยังต่ออะหยังนะ ก็หื้อจ้วยกั๋นฮักษาดูแล เดี๋ยวบ่เมินบ่นานป้อก็จะกลับมา ก็สั่งไว้หื้อลูกตังสองอย่างอี้เนาะ ลูกก็ดังทราบกั๋นแล้วว่า จื้อผู้เป๋นปี้เนี่ย สุชาดาเนี่ย เป๋นคนตี้เรียกว่ามีนิสัยใจ๋คอบ่ใค่ดีนะ บ่ใค่ดี บ่ใค่อยู่บ้านอยู่จ้อง ป้อไปต่างไปเมือง ไปในเมืองนะ ก็ดูต่างเอาอะเนาะ แมวบ่อยู่หนูหล่านะ เดี๋ยวก็ไปหั้น เดี๋ยวก็ไปนี่ ไปคบค้าสมาคมกับคนบ่ดีพ่อง กับเปื้อนฝูงตี้ปาไปพ่อง ก็เอาของป้อของหยังตี้มีอยู่ อันเป๋นทรัพย์สินเงินทอง เอาไปซื้อไปขาย ไปแลกไปเปลี่ยน ไปสำเรเทเมา อย่างเงี้ย ส่วนผู้น้องนั้นก็หันอยู่แล้วว่าตั๋วผู้เป๋นปี้เนี่ยเอาไปเนี่ย ไปทำอย่างอั้นเนี่ย ถ้าเกิดป้อมานี่เปิ้นก็จะว่าหื้อ หรือว่าอย่างใดก็มีความวิตกกังวลตรงนี้อยู่เหมือนกั๋น อยู่มาเนาะ บ่เมินบ่นานต้านเศรษฐีเปิ้นก็กลับ ก็ถามเถิงทรัพย์สิน เงินทองเครื่องใจ๊อะหยังตังหลายในบ้านในจองก่อนนั้นก็ดูว่ามันมีอยู่นักหนาปะปาน แต่ว่ากลับมาคราวครั้งนี้เนี่ย ฮู้สึกว่ามันหายไป มันหายไป มันโล่งไปอี้นะ ก็คงจะเป๋นเพราะสาเหตุว่า ตังลูกตังสองคนใดคนนึ่ง หรือว่าปากั๋นเอาทรัพย์สินสิ่งของทรัพย์สมบัติตังหลายตังปวงเนี่ยเอาไปขาย ก็เลยสอบถามตัง โดยเฉพาะก็ถามเถิงผู้เป๋นปี้ ปี้ก็บ่ได้บอกความจริงหรอกนะ บอกตรงนั้นตรงนี้ อ้างอิงไปหาผู้น้อง ว่าทรัพย์สินเงินทองเนี่ย น้องเอาไปแจกไปจ่าย ไปซื้อไปแลกไปเปลี่ยน ไปหื้อคนนั้นคนนี้อะหยังอันนั้นนะ อันนี้ต้านเศรษฐีมาก็สอบถามอย่างเงี้ยนะ ในก็ดูเหมือนว่าธรรมผูกตี้สองก็ได้จบ ในต๋อนเนี้ย มันก็ปอจะอันค้นหาตรงนี้ คือเฮาต้านตังหลายเปื้อกรอไปหาไอ้ธรรมตี้สอง แล้วก็จะมาสืบเนื่องกับผูกตี้สามนี่ ว่าต้านเศรษฐีต้านจะเอาเรื่องลูกของเปิ้นอย่างใด ก็ฟังกั๋นต่อไปเนาะ ในผูกตี้สามเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ขันติจะสัง อะถะโว ดูราสัปปุริสะตังหลาย ตังญิงจายน้อยใหญ่ ผู้มักใฝ่ตังบุญ หื้อตานหนุนบ่ขาด มาสันนิบาตลงธรรม มีใจ๋นำเตี้ยงมันอุดอยู่หั้น ขันติเป๋นกองตี้ผาเสริฐ ปาหื้อเกินเจยบาน ปาตาลงยันติไว้ เต็งสนะไว้เหมือนตะมาเป๋นตะลาง ว่ามนุษย์สามวลหมู่ มีความยุ่งเป๋นดี อันว่าขันตินิสัยจัดแบ่งไว้เป๋นสาม เป๋นกองล้ำล้นปัง หื้อป๊นตางผ่าน คืออดกระตำก๋านน้อยใหญ่ หื้อเมี้ยนไขว่ต๋ามมีแป๋ง ใจ๋ดีมันเตี้ยง บ่เบียดเบียงไปมา ยามมีคนมาจ๋าด่ายอ ป้องตอบต่อแตนกำ แม่นมีคนใจ๋ดำหยาบกลาง มาต่อต๋าปุ๊บติ่ง ก็อยู่สันดี จักไหว้บ้องตอบสายโกธา โบราณจังแต่ไท้ว่า อดเงินได้เป๋นคำ อดใจ๋ได้เป๋นลำ ต้นไม้ของจุ่งได้พิจารณา อันโกธานี้เล่าหัง เป๋นเก๊าปะไว้แถมประก๋านนึ่ง ไม้ขอดไว้ยามเมื่อใค่เปียนขีพยาธิมีมาต้อง ในแห่งห้องกาญาณเต้าว่า อุตสาห์ไว้มันบ่ไหวหวั่นเววัง บ่อื้ออาอื้อร้องตุ๊กข์โศกต้องโศกีขันตีมีล้ำเลิศ ก็จะขึ้นผมไป บ่าหื้อเกินเจยบานจุมภัยมันไม่อามาตย์บ่มาปาดอินทรีย์ปาตนนิ่ง ออกจากตางตุ๊กข์ยากอบายตานตังหลายน้อยใหญ่ จุ่งจ๋ำใส่ในใจ๋ปฏิบัติไป อย่าขาดยามประมาทวางหลัง บัดนี้นาจักเล่าเถิงเรื่องเก่าหนหลัง อัตถะยังไปแจ้งพระจิ่งแสดงเตสนาว่า ภิกขะเว ดูราภิกขุตังหลาย ต๋นเป๋นสายอริยะเจ้า อันว่าผู้บำเศร้าเศรษฐีกั๋นเก๊าของนิ่ง กว่าจ้อยก็ถามลูกน้อยสายตัง นางสุจาตาผู้เปียแสงเก๊าเจียไข่ปัน วางคังบ่หันบ่หัวของปอมีอยู่เต้าใด เมื่อปอไปนั้นเล่าคัง ลูกเต้าบ่ค้านกระตำก๋านบ้านบ่ค้าน เก็บแผ้วกวนเกหาก๋านนั้นนาแสงซ้อน บ่ว่าแดดฮ้อนฝนห้ำ อดโต้ทำจะใจ๋บ่ฮ้อนได้เศร้าสา นางมูสังกะถ้อยมีบ่น้อยหลายประก๋าน ส่วนว่าสะหลีบัวปันน้องน้อยได้ยินถ้อยขีญา ว่านางสุจาตาผู้ปิ่งได้กล่าวเจียบังอำฮักเงินคำ ปอไท้ไปจ่ายใจ๊ต๋ามมี นางบ่อาจไขเก๊าอัว หื้อปอฮู้ขีญานางพิจารณาไขว่จอดว่ากั๋น ปอฮู้หลอดสันใดจักได้เครื่องใจ๋นักคอน ได้เดือดฮ้อนเครื่องขีนางบุญมีกิ๋นกู้เต้า ดักอยู่ได้ได้ก็มีแลนา ส่งเมตะนังขะยะโต อมรังยะจินเตหันตา ดังนี้เป๋นต้น ส่วนว่าผู้เศรษฐีบำเศร้า ได้ฟังกำเล่าขีญาแห่งนางสุจาตาผู้ปิ่ง บ่กึ๊ดถี่ไปยาว บ่ซึมเศร้าหื้อมันบ่ง กึ๊ดดันต๋ามธรรม เต้าว่ามีใจ๋นำใฝ่ห้อย ว่านางย้อนซอยสุจาตา อยู่เกหังเฝ้าบ้านบ่ง ขี้คร้านเอ็นยาน ส่วนนางนงคานผู้น้อง อยู่แห่งห้องเกหา ใจ๋ปาลาคำข้าต่ำจ๊ากวนดี ข้าเป๋นผิงเข้าของมีหลายหลาก มันยังลักหลากเอาไป บ่นานเต้าได้นักโสด สมบัติตื้อโกศตังหลาย จักฉิบหายไปเสี้ยงหมด เตี้ยนเกลี้ยงบ่หล่อง สันใดหนอกูนี้ จักเยียะตี้สันใด หากนำไปแล้วข้าเจ้า ลูกหลานจักนินตัง คนใค่ขี้ลวงลอ เอานางน้องบุตรีไปป่อยดงตี้ป่ากว้างได้ มวยม้างต๋ายไปกะนิ่งในเมี้ยนแล้ว จึงเรียกนางแก้วมาหา แล้วใค่ขี้เก๊าถ้อยว่า ดูราลูกน้อยใส่ใจ๋ ตั้งวันใส่ผู้เจ้าป่องจะเข้าดงดาน หาผักหวานหน่อไม้เห็ดหอมหน่อไม้ดงลี ตั้งต้องปี้ยวกกล้วยโซะ ต๋ามห้วยดงไพร ลูกจูงไปจอมกั๋ว เข้าสู่ป่าตวยป้อนางน้อยหน่ออำมาลาง ก็ใค่ขี้ตันเล่ากับป้อเจ้าเศรษฐี โดยกำตี้อ่อนอ้อย วางคังลูกน้อยจักไปต๋าม ก็มีหั้นแลนามปุณณะติวะเส กั๋นเถิงวันรุ่นลุงเจ้า ปุงบาปเศร้าเศรษฐี ก็ปาปุตตีนอนลาเข้าสู่ป่าดงไป ก้อยเตียวไปจันใจ๋ลัดป่าไม้จอยวอย ข้ามปูดอยเถื่อนถ้ำลัดข้ามน้ำมาหลายสาย 15 วันหมายคบไขว่ เข้าสู่ป่าใหญ่หิมพานต์ ปุงใจ๋หันบามเศร้าเซ็งบอกลูกเต้าอำมาลามว่า เฮานี้นามาไก๋ต๋าวันใส ตำก้อยจักละบาเหลี่ยมน้อยดอยจันทร์ หังเฮาผ่านไต่เต้าจักมื้อเศร้าโตตัง กวนเฮาละยังจอน หื้อว่าฮอดหมายหาย เถิงยามงายผู้เจ้าก้อยไต่เต้าดงตี้ ลูกบุญมีหน่อลัง จุ่งอยู่ท่ารอลัง ป้อนี้จักไป เอาน้ำใสในห้วยเหี่ยวลิงจ้วยพระอาจ๋ารย์กั๋น บ่หันปิ๊กป่องลูกอย่าออกไปไหน กั๋นจางไขบอกเล่านางหน่อเนาลูกต๋น ก็รีบหนฟังฟ้าวลัดสู่ดาวดงไพร รีบหนีไปบ่จ๊า ดันข้ามป่าขึ้นสู่ยังตี้อยู่แห่งต๋น ก็มีหั้นแลนา สาอันว่านางอำมาลา กั๋นปีตังใจ๋บาปบ่สุภาพต๋ามธรรมมา ป่อยดงต๋ามป่าไม้นางนาไทยกองท่า สองดวงตังและผ่องบ่หันป้อขึ้นบัง นางเววังสะตอนอกอัวฮ้อนปานไฟ นางมีใจ๋มนต์ไหม้ลิลำไห้เช็ดน้ำตัง แล้วไก๋กะเตียวไต ดันป่าใหญ่พานจันทร์ผ่อง ตะวันตกต่ำจักมืดค่ำ บ่หันสังเป๋นตุ๊กขังไหม้มาด น้ำต๋าหยาดลามไหล ลองเอิ้นไปหาป่อง ว่าลูกน้อยหน่ออยู่นี้ ใผเอาป้อไปเลียบังอำ ลืมป่องไปขำอยู่ห้วยหลง ปะก้อยตรงนี้ หรือยากะขี้นี้หยาบกาสัตว์ลายลาดงไพร เสือต๋าใสแลดสัว จักแค่กุ้งมังกรงูเงือกงอนกายำมากานะกาบไปกิ๋น หรือป้อป้อยินฮักข้า เอามาป่อยป่าเดียวดาย ตึงพันภายดันกว่า เซาะต๋ามป่าดงเขียวไปคนเดียวจันใจ๋ ต๋ามมาป่าไม้ปูดอย บ่หันรอยตี๋นป่อง นางแลงผ่อไปมาหันรุกขาต้นไม้ต้นนึ่งใหญ่นักนำ เป๋นไม้ไหลคำห่มกว้าง เป๋นตี้อยู่สร้างสกุณา นกบินมาเป๋นหมู่ พ่องจะว่าอยู่ปายไม้ พ่องบินไหลเลยกั๋น เสียงเนืองนั้นสาสาวสานั้นดาวดงดันนางนงขนาดไทยยังอยู่ลมไม้เฟยนา มืดจ๋นต๋าจุติงก็มีหั้นแลนา กิละดังหูมานี้ไซร้ ยังมีจายขี้ไล่ผู้นึ่ง สดเล็งหันโต้ษวันตะสงสาร หนีภัยมันออกบวช บวชแล้วว่าลวดปำเป็งธรรมเหมือนนำ แต่เฮามีกิเลสเข้าบังอำ ตัณหานำจ้องก้อง ตกอยู่ห้องภัยมันลืมกรรมฐาน กว่าจ้อยใจ๋จ้องห้อยอยากได้ของโลกไตรวิสัย วันนึ่งเข้าดงไพรป่าใหญ่ ก็ไปปะใส่ไม้อะไรคำต้นนำใหญ่กว้าง ก็มีใจ๋มาสร้างสุขเศร้า คือใจ๋เฮาไปมาสันใด ฉะนั้นไซร้จักเอาได้ดังใจ๋ จิ่งเซาะไปไปนางก็ได้ไม้ก๋ามาแป๋ง สุขเศร้าแลงอาจอ้างติ่ง เหล็กจับจังสัพปะก๋าน เอิงเมินอันแต่เฮาสุขเศร้าเก่าก็แตกสองข้างแยกจากกั๋น ใจ๋ติดหวั่นรอดไขว่ เถิงยังไม้ใหญ่ไหลคำในดงดำป่ากว้าง บ่กึ๊ดสร้างพังวนาหลายวันเมื่อแต่สอน เปียนเตี้ยโหดเปียนคิง กำจังมีมาหล่อน ใก้จักมวยหมอดมาละนา จิตนั้นกาติดขำ ยังไม้ไหลคำป่ากว้าง กั๋นว่ามวยม้างต๋ายไป ใจ๋อะไรบ่เหิด เอาวิญญาณไปเกิดเป๋นเปรตเป๋นดีสังเวชเวทนา 7 วันมาเป๋นพระศีล ยังบ่ละกำตนกั๋น 7 วันวนรอบไขว่ ก็เป๋นกับแก่ใหญ่ต๋าหลวง อยู่ตี้กว้างไม้ไหลคำ อยู่ดงดำป่ากว้าง ย้อนกำสร้างนำมาเป๋นตุ๊กข์เวทนาไม้เดือน จุ่งบ่เหือนยามวัน ก็มีหั้นแลนานตะตา ในกาละนั้นเล่ากั๋นนางโนเนาอำมาลา อยู่ปืนไม้เฟยนั่ง ไหลคำเผ็ดดงดำขวัดหัว ย้อนนางกิ๋นกั๋วอำมาลัง ร้องไห้ไปมาบ่เหือด ตุ๊กข์ไม้เดือนนำนา ยิ่งคุณบ่น้อย ควรกะถ้อยถามดุง ว่านางบุญจูนี้เล่า ตุ๊กข์ไม้เอาสังจา ปิ้นจังละนานตั๋วเก่า ว่ากูนี้เล่าเป๋นเปรต หากบ่กำมาเปรตดังอั้น ผู้นั้นเตี้ยงกว่ากู คะนิงดูสันติง ถือแม่นตี้ธรรมดา ควรเฮาละกลับก๋ายเป๋นกำแก่ไร้ป่าไม้ อันจักได้เป๋นอดีเปรตดงตี้บ่จา ก็กำเปรนาบัดเดียว เป๋นกำแก่เขียวตั๋วใหญ่ อ่องเตียวไต่จางหูแล้วถามดุงตี้ถ้อย สิ่งนางน้อยอำมาลา ว่าดูรา อุปาสิกาเหย หนุ่มเนาตุ๊กข์โศกเศร้า สังจาสันใด มาต้องไห้เดือดร้อนไหม้สันใด จุ่งจ่าไขบอกกล่าวหื้อฮู้ข่าวต๋ามมี นางปุณณมิงหน่อน้อยแง่น ปอค่อยไปบน ได้ยินเสียงคนเตี้ยงแต๊ สังเป๋นกำแก่ลุงนาง สันใดจะกล่าวอู้ได้ ควรฮู้จักกุง กึ๊ดดูสันที บ่แม่นตี้ธรรมดา ตั๋วกูนาเดี๋ยวนี้ บ่อาจจักลี้หลบหลีก ควรแป๋งใจ๋ดีตั้งมั่น อดเยินขันขันตี จักเป๋นผียักษ์เปรตอยู่ในเขตดงดำ ควรไขกำกล่าวถ้อย โดยกำอ่อนอ้อยวอนใย โบราณไขแต่ไท้สอน เก่าไว้นำมา ว่ากำอู้นี้นา บ่หนมีคุณและโต้ษเสมอกั๋น กำจานั้นเดือดไหม้ ปะหื้อได้เครื่องขิง กำจาดีอ่อนอ้อยได้ จื้นจ้อยปายลุน หรือเป๋นคุณเมื่อนา นางหน่อลาอำมาลัง พิจารณาเมี้ยนแล้วใจ๋ ผ่องแผ้วเจยปานนาง จึงขานบอกเล่าตั้งแต่เก๊าฮอดปาย โดยปริยายบ่น้อยแล้ว ก็ถ้อยจะถามเทศน์ดงลำกับแก้ง หื้อฮู้แน่เป๋นหมาย ว่าดูรากับแก้ลายหมาย สังอยู่ได้เหมือนคนอยู่ไพศาล ประกว้างจากเก่าอ้างเจื้อเฮาดุง บ่เบาหลายหลากเจ้านี้หากวิเศษ หรือหากเป๋นติบเตนพญาธร ยักษ์ดงดอนป่าไม้ เป๋นเตปะไทยอินทร์พรหม พญายมหาดเฮา หรือเป๋นเต้าจตุโลกาบาล คุดนาคหันมวลมุง เตวดาอยู่ลุกขัง ขอไขขียาเก้าเจีย ได้ฮู้ตี้ตำลายแด่เต๊อะ ว่าอันตี้นั้นเจ้าภิกขุกับแก้งก็กล่าวแก้ขียา หื้อนางอำมาลาได้ฮู้ไข ก็อู้ต๋ามมีแล้วว่าไขว่าตี้ตันต้อง ว่าดูรา นางน้อยหน่ออำมาลา เป๋นธรรมดาแห่งโลก สุขตุ๊กข์โศกย่อมสูญกั๋น บ่มีวันเตี้ยงมั่น จุ่งคือดันต๋ามธรรม อย่านำลงอาไห้ บ่ฮ้อนได้เป๋นยา อันว่าปิตังแห่งเจ้าใจ๋ บ่เศร้าเมามัวลูกของตั๋วในไส้ ยังละไว้ได้ลงคอ แถมบ่ปอดีนาละเจ้ากว่าหายลอซอย ข้ามปูดอยไปสูง ยังตี้อยู่เกหัง บ่ปิ๊กมาแถมเล่า บ่ฮักเจ้าสักน้อย อย่าเศร้าซ้อยโศกา นังบุญนาอำมาลา ฟังขียากำแก้อันเก่าแก่ไขปัน มีใจ๋หวั่นตำก้อยแล้วไขเก้าถ้อย ขียาว่าขอคุณเก้าเจีย ได้ฮู้ตี้หนตาง ลัดดงขวางไต่เต้าจัง ป่าเศร้าไพศาล สู่เมืองคนเตนต้องแดนเขตห้องมนุษย์สาแดดเต๊อะ เมื่อนั้นเจ้ากับแก้งก็กีดก็จี้บ่อง ว่าหนตางออกไปสู่ยังตี้อยู่เมืองคนเป๋นไพศาลป่าไม้ ตังอย่าใก้นำหน้า จุ่งกดสายั้งจอด เถิงวันหลอดไป ลุนกั๋นมีบุญ บ่ต๋ายก้อยผันผายดันกว่า ออกจากป่าไปดี นังบุญมิงหน่อน้อย กึ๊ดข้าค่อยไปมา บ่จ่างไก๋กาไต่เต้า ในป่าเศร้าดงไพร ยินจ๋ำใจ๋ อยู่หั้นบ่สอดัน ไผพันก็มีวันนั้นแลนา เอโส รักขะสา ในกาละนั้นไส้ ยังมีเปรตใหญ่ผู้นึ่งเล่า อยู่ป่าเศร้าดงนี้ สัญญามีขวดหัว ว่านางกิ๋นกั๋วลงตาง อยู่ดงขวางป่าไม้ มันอยากได้มากิ๋น มีใจ๋ยินจื้นสูง จึงเข้าไปสู่บ่อนจา แล้วกำมาเป๋นนาเป๋นคนเฒ่าก่อน ทวกไม้เต้าผายผันตันตุงตัน มาสู่ตี้นางอยู่ ยังจอดกั๋นมาหลอดก็จะถามว่า ดูราหญิงลามหลานทยัญญา เจ้าอยู่ป่าดงเขียว อยู่คนเดียวบ่มีเปื้อน ในดงเถื่อนป่ากว้าง มีแต่จ๊างปังปายสัตว์ฮ้ายหลาย ในป่าออกสอละลาหลายลาม เจ้าจุ่งไปต๋ามตวยยัง จักดีกว่าเป๋นไม้ หญ้าผีพายก้ายาม ใค่กั้นกาบกิ๋นนาง ในดงกว้างป่ากว้าง แสงกล่าวอ้างกำดีไขว่าตี้กล่าวถ้อยมีบ่น้อยหลายประก๋าน หญ้าผีมันกล่าวแล้วว่านางหอแก้วอำมาลา กัญญาเฒ่าปาไปสอน ก็คือใจ๋ฮอดกำจา อันมีมาแต่ไท้ว่ากั๋นใผไว้ใจ๋คน เตียงจักจ๋นตั๋วเก่าได้โศกเศร้า ปายหลั่งน้ำต๋าปังอาบหน้า นางนอละอำมาลา จึงไขกิริยาบอกเล่าว่า ซึ่งหญ้าเฒ่าดงไพร ว่าข้าบ่อาจไปจอมกว่า ย้อนในป่าดงดาน มีสันหันหยาบกาวันไปนา ยังมีเถิงวันดีแล้วเล่า ข้าจักไต่เต้าตวยไปแลนา ตี้นั้นหญ้าผีพายเปรตเขา กั๋นจ๋าลมเล่าไขปัน บ่หันลิงฮู้จักตวยไปสู่ดังใจ๋ จึงหนีไปบ่จาลัดป่าหญ้าดงหนัง แล้วหายต่างกว่าจ้อยก็มีหั้นแลนา ตี้นั้นเจ้ากำแก่นาราเล่า อันอยู่เฝ้ากว้างไม้ กั๋นนางบามใบหนีไป จึงจะไขโอกาสซึ่งนางนาฏอำมาลา ว่าดูรา นางบุญนาเหย อนาถไทยเฮาจักบอกไว้ปันเจ้า ว่าอันหญ้าเฒ่านี้นางบ่ใจ้คนธรรมดาสักหยาด มันเป๋นเจื้อจาดพายผิง อยู่ดงตี้ป่าไม้ใจ๋ ถอยไล่อากาหยาบ ไขอากั๋นกาบกิ๋นเจ้า แสงลมเล่านางไป หังใจ๋ไวเล็งฮู้ตวยไปสูง จอมมันเตียงดับขัน มวยมังในป่ากว้างดงหนังแลนา ตี้นั้นนางอำมาลาหน่อน้อย ได้ยินถ้อยปันหมายแห่งกับแก่ลายป่าไม้ จึงยอมือไหว้นมัสก๋าน แล้วไขขันกล่าวถ้อยว่าข้าหม่อนน้อย บ่ลืมคุณอันได้เกื้อหนุนเกล้า จิ่งหื้อเป๋นตี้ตั้งตาย หื้อป๊นตี้ตั้งตาย กับแก่ลายป่าไม้ ยังกล่าวกำไว้เป๋นหนว่าจีวิตตนเสียดาย เจ้ากว่าต๋ายแล้วไส้จุ่งขึ้นมาอยู่ ไม่อาลัยคำนังบุญนำ บ่จารีบไปนาคืนสู่ ยังตี้อยู่ไปบนก็มีหั้นแลนา ตัสมิง ขะเณ ในขณะนั้นสน ยะถา ว่าโหดภัยเปรตก็เอาเปรตเป๋นจาย ตุ้มพาลายมาหัง ก็ไปมาลืมเล่า ตะเตี้ยเก่าหลายหน เตียวเวียนวนไขว่จ๋อน บ่หันยอดอำมาลา มันหากฮู้ขีญาแล้วเล่า ว่านางเนานั้นไส้อยู่ตี้กว้างไม้เตียงแต๊ อันกำแก่เอาเหลีย ไว้เสียตี้ไปบนกั๋น มันวนไขว่จ๋อน บ่ฮู้ฮอดสันใด จิ่งแสงจะไขเกล้าถ้อย ถามกับแก่น้อยตั๋วนั้นไส้ ว่าดูราเจ้ากำแก่ป่าไม้ดงตัน เจ้ายังหันนารี ลักขณะดีใจ๋จา อันอยู่ท่าล้อหลัง หรือไก๋กาลิงลี หนีไปตี้อื่นไก๋ ของจะไขบ้องกล่าวหื้อฮู้ข่าวต๋ามมี กำแก่งดงลีป่าเศร้า จิ่งบ่กล่าวไขปัน ว่าข้างบ่หันบ่ฮู้ อย่ามาอู้จะถาม เฮามีศีลงามบ่ละ เฮาเป๋นพระจำศีล เป๋นอาจิณ กึ๊ดฮอดบ่ละตอดภาวนา เปรตบาปหนาดงดำ ได้ยินกำจาไข มันมีใจ๋คนกา ร้องเอิ้นด่ากำแก่ง ว่ามึงบ่หันแต๊ดังอั้น กูหากฮู้สังหันใส่ มึงเอานางไปเลียซ่อน อยู่ในบ่อนกว้างไม้ มึงหนีไส้มุสา เป๋นลูกตะถัง เป่าจ้อยศีล บ่ห้อยกับตั๋ว เป๋นปาราชิก อายหัวปุดขัน บ่มีโอกาสมาเกิด เอาก๋ำเนิดมนุษย์สา และนานิทธิตัง ขีญาสังวรรณนาวิเศษ จะฮ้องเห็นสุวรรณพรหมัง ผู้ควรสามปัง เมื่อเพศดงตำป่าไม้ ป่องกิ๋นนางหน่อเนาอำมาลา กำแก่มาปะใส่ เอานางไว้ซ่อนลี้ไว้เสียตี้ปายบนเพศ แม่เมตตา เพศตามนควัดหัว ดำกำแก่อยู่งนงาน จักจะขานไปยาว ของก่อหาว บ่ยังจุ่มหัวนังอิงฟ้า ปอนาลิกาจะใจ๋ จิ่งขอยังไว้เต้าอี้เต้านี้ก่อน และก็บังคมสมเร็จสังฆเดชแล้วเต้านี้ก่อนแล เรื่องจะดำเนินไปอย่างใดก็ติดต๋ามผูกตี้สี่กั๋นต่อไปเนาะ ต้านผู้ฟังตังหลาย สำหรับผูกตี้สามก็คงจะขออำลาต้านผู้ฟังทุกผู้ทุกท่าน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง สาธุ เสียงตี้ ท่านผู้ฟังได้รับฟังจบลงไปแล้วนั้น เป๋นเสียงธรรมเตสน์ เตสนาธรรมนิยายปื้นบ้านล้านนาเรื่องสุวรรณพรหมมาผูกตี้สาม ซึ่งแสดงพระธรรมเตสนาโดยหลวงป้อพระครูอุดมสิริทัศน์ เจ้าคณะตำบลตุ้งฝาย เจ้าอาวาสวัดศรีภูมิมาบ้านต้าส้มป่อย นะ ตำบลทุ่งฝาย อำเภอเมือง จังหวัดลำปางเนาะ ศรัทธาท่านผู้ฟัง บ่ว่าลำปางเจียงใหม่ก็น่าจะเกยได้ปบได้ไหว้ได้สาหลวงพ่อพระครูอุดมสิริทัศน์ละนะ โดยผ่านกิจกรรมของคลื่นสีขาวก็ดีนะ ตี้เปิ้นจัดกิจกรรมนะ ดำหัวปี๋ใหม่ผ่านมานี่ก็ หลวงป้อพระครูอุดมสิริทัศน์ก็ได้ไปร่วมเหมือนกั๋น อันนี้ก็เป๋นทำนองเปิ้นฮ้องว่ามะนาวล่องของ เป๋นทำนองแบบลำปางนะ ศรัทธาตังเจียงใหม่บ่ฮู้ว่าจะคุ้นกับทำนองนี้ก่อนะ ก็น่าจะฟังได้ฟังง่ายอยู่เนาะ ก็ใจ๊เวลาอยู่ ก็ต๋อนนี้เวลา 16 นาฬิกา 55 นาที แหม 5 นาทีเดียวก็น่าจะเข้าสู่ช่วงตี้สองนะ ช่วงตี้สองนี่ก็ตั้งแต่เวลา 5 โมงจ๋นเถิง 6 โมงแลง เดี๋ยวก็มาปะกั๋นในรายก๋านสิริธรรมกำเมืองในช่วงตี้สองต่อเนาะ ช่วงแรกนี่ก็เปิดโอกาสหื้อศรัทธาโทรเข้ามานะ ใผได้ฟังแล้วเป๋นจาใดนะ โทรมาเล่ากั๋นฟังได้ เสียงสัญญาณเป๋นใด ฟังอยู่ตี้ไหนนะ ก็มีเวลา 5 นาทีนะ 064 949 5999 นะ อันนี้ก็หื้อศรัทธาได้โทรเข้ามาในช่วงตี้หนึ่งก่อนนะ เดี๋ยวช่วงตี้สองเฮาก็จะฟังธรรมบรรยายนะ ธรรมบรรยายสไตล์ล้านนาเนี่ย สไตล์กำเมือง แล้วก็นะ โทรกั๋นในช่วงตี้สองแหมนะ ช่วงแรกนี่ก็ใผฟังตังใด เจียงใหม่ ละปูนกา เนี่ย สัญญาณเป๋นใดพ่องนะ ก็โทรเข้ามาได้ หรือมาเล่าสภาพอากาศก็ได้เนาะ มาแข่งกั๋นใผฮ้อนกว่าใผ ลำปางกา เจียงใหม่ เมืองฝางกา ใผฮ้อนกว่าใผก็นะ มาบอกเล่ากั๋นได้เนาะ ลำปางวันนี้นี่ก็อะละเหมือนกั๋นเนาะ ต๋าเจ๊านี่สีบดๆ นึกว่าฝนจะตกนะ วันนี้นะ เออ บ่ตกสักกำ อากาศก็ยังฮ้อนเหมือนเดิม วันนี้นี่เปิ้นว่าสูงสุด 40 องศา 40 องศา แต่ตี้นี่วัดมิ่งเมืองมูลนะ ต๋อนนี้ 35 องศา ก็ยังแควนกว่าตะวาอยู่ก้าเนาะ ตะวานี่ฮ้อน ฮ้อนแต๊ฮ้อนว่านะ โทรเข้ามาได้นะ 064 949 5999 นี่ เจริญปอน แม่แก้ว เจ้า สาธุ เดี๋ยวฟังอยู่เน่อ ฟังอยู่เนาะ สาธุเน่อ เจ้า เจ้า ฟังอยู่ไหน อยู่บ้านกา โอ้ย ไปไหน อยู่บ้านนี่ก็พระอาจารย์เอ้ย คนปาไปกับมา อยู่บ้านเย็นตี้สุดแล้วเนาะ เออ เจ้า ใผคนปาไปไหน คนปาไปไหนบ่มา คนปาก็ไปอยู่ไปกรุงเทพฯ ก็ไปมา เออ บ่มาแล้ว มี เจ้า บ่มีอาชาไนยไปส่งตังใดล่ะ เฮ้ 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 เป๋นหยัง อยู่บ้านฟังวิทยุเอาน่ะ เออ อยู่บ้านฟังแล้วก็โทร เขาถามได้ถามมานี่นะ สุวรรณพรหมมา ติดต๋ามพูกสี่วัน อะหยังนี่ วันเสาร์นะ วันเสาร์ เสาร์ น่ะ ติดหนึ่งฟัง 3 วัน น่ะ ถ้าหลวงป้อบ่ติดขัด บ่ติดงานหยังนะ จันทร์ พัด เสาร์เนาะ อ่ะ ขอบคุณแม่แก้วตี้โทรหากั๋นเน่อ เดี๋ยวฟังรอบช่วงตี้สองต่อเน่อ สาธุ สาธุ เจริญปอน เจ้า เจ้า เดี๋ยวจะบอกคาถานะ ช่วงตี้สองนี่นะ ถ้าฟังเน่อ เจริญปอนเน่อ สาธุ ในช่วงตี้สองนี่จะบอกคาถาเน่อ เออ คาถานี่เป๋นคาถาตี้เปิ้นบอกต่อกั๋นมานะ เออ เป๋นคาถาตี้บ่ใจ้เป๋นคาถาแบบมาไปเรื่อยนะ อันนี้เป๋นคาถาตี้มาในพระไตรปิฎกนะ เออ เดี๋ยวจะอู้หื้อฟังว่ามันมีมาหยังพ่อง นี่นะ มีใผจะโทรมาแหมก็จ้า 064 949 5999 นะ ถ้าบ่มี โอ้ จะหมดเวลาแล้วนี่ เดี๋ยวก็ติดต๋ามฮับฟังกั๋นในช่วงตี้สองต่อไปเนาะ ช่วงแรกนี่ก็ขอพักรายก๋าน ฟังเพลงไว้ก่อนเนาะ ฟังเพลงบรรเลง